험한 길을 간다 할지라도 하나님께서 함께 하시면 능히 갈 수 있을 줄 믿습니다. 険しい道でも主が共におられるであればですね、力が与えられて十分その道を歩けると信じますね。 그렇지만 우리가 때로 살다가 피곤하고 넘어지고 쓰러지고 의욕이 없고 그렇게 생각되어질 때가 있습니다. でも私たちも倒れるとき、また疲れるときがあります。 언제 그렇습니까? どのようなときかというと、 일하다가 일이 안 돼서 막힐 때 그렇습니다. 一生懸命仕事をしても道が開かれないときとか、 문제가 있을 때 해결책이 보이지 않으면 그럴 수도 있습니다. 問題があって解決策が見つからないときとか、 뭐 잘 사는데도 불구하고 하는 일이 그냥 실증날 때, 그럴 때 뭐 또 살기 싫을 때 う 있습니다. まくいってたと思ったことが急にうまくいかなくなったときとか、 의욕이 없어요. 의욕이 뭐를 좋은 걸 먹어도 맛있게 느껴지지 않고 의욕이 없을 때 확 그냥 죽어버리고 싶은 생각이 들 때도 있습니다. もう何か美味しい食べ物を食べていってもですね、もう意欲がなくなってしまうのであれば、もうなんか生きてる意味がないと感じることが急に思ったりするんです。 열심히 일을 합니다. 그런데 아무런 성과가 없어요. 사는 게 정말 싫어질 때가 있습니다. 一生懸命生きてるのに何の効果もない、何の生活の変化もないという時にもう生きていても意味がないかなと思う時もあり 우리가 ます。 사는 세상에는 이러한 것들이 빈번하게 일어납니다. 私たちはですね、生きている間にこのようなこと何度も出会います。 만물의 피곤함을 8절에 보니까 말로 다 할 수 없다고 이렇게 기록되어 있습니다. 8節に 8節にですね、すべてのことは物を言う人は語ることさえできないとあります。 너무 피곤해서 말로 다 할 수 없을 정도의 많은 일들이 문제가 있습니다. 言葉で喋ることもできないぐらいいろんな問題に押される時があります。 그럴 때 어른도 그렇고요. 애들도 마찬가지. 애들도 살기 싫다 이렇게 생각하는 사람들이 있습니다. 子供たちも大人たちもですね、関係なくそのように考える時があるでしょう。 사춘기 애들도 그렇고요. 또 애들도 뭐 소학교 다니는 애들도 살기 싫어 뭐 이런 애들이 있습니다. 若い人たちだけではなく、大人だけではなくて、もう今はですね、小学生でもですね、いや生きるの疲れたとかいう子供がいますね。 뭐 그래도 일본은 좋은 편인데 한국은요, 애들이 아침부터 일어나가지고 학교 갔다가 끝나면 무슨 학원 해서 집에 들어오면 12시가 되는 그러한 생활을 많은 애들이 있습니다. 日本はまだいい方だと思いますけれども、韓国はですね、学校に行きました、学校から帰ってきたらまたそのまま塾に行ってですね、家に帰ってくると12時とか、そのような生活を毎日のように繰り返す子どもたちがたくさんいると聞いています。 다른 애들이 그러니까 우리 집 애들도 그렇게 안 하면 안 되니까 또 뭘 가르치고 배우고 막 열심히 합니다. 隣の家の子が塾に行けばうちも行かなきゃいけないし、隣の子がピアノ行けばうちもピアノやらなきゃいけないし、このように考えます。 아침부터 애들은 시달리다가 괴롭다, 그냥 죽고 싶다 이렇게 생각하는 애들도 있다는 겁니다. もう小学生でありながらですね、もう希望がない、もう生きてても意味がない、死にたいというふうに子どもたちも言ったりするんですね。 열심히 내가 무엇인가를 하는데 내 인생에 있어서 만족함이 없을 때 우리는 그렇게 됩니다. 一生懸命生きているんですけども、そこに何か満足感がないとき、そのようになります。 우리가 만족감이 없을 때 하나님께 죄를 범하게 됩니다. そしてそのようなときに私たちが罪を犯しやすくなるんです。 그 만족감을 얻으려고 노력하는데 오히려 더 만족감이 없는 그러한 사회 현상을 바라봅니다. そして満足がないところで何とかして満足を得ようとして世の中のものに染まっていってしまうのであります。 성경의 아담과 하와의 이야기를 보면 금방 알 수 있습니다. 皆さん、アダムとエバの話はよくご存知かと思います。 하나님은 우리에게 많은 것들을 허락해 주셨습니다. 神様は私たちにたくさんの祝福と恵みを与えてくださったんで 이 すが、 세상에 다 모든 것을 허락해 주셨습니다. すべての天地万物のものは人間のために作られたんであります。 그러나 단 한 가지 동산 중앙에 있는 선악을 알게 하는 나무의 열매를 따먹으면 안 된다고 た 말씀하셨습니다. だ他のものは全部好きにしていいんですけれども、そのエデンの園に中央にあった善悪の知識を知る木の実だけは手を出してはならないとおっしゃいました。 모든 것을 다 주셨는데 그것은 안 보고 선악과만 보면 문제가 되는 겁니다. すべてのものを与えられているのにですね、食べてはならない、手を出してはいけないというものを見てしまったときに、それに手を出したときに問題が起きたんです。 행복의 조건은 많은데 그 불만의 작은 조건을 바라볼 때 인생에 문제가 자꾸 생깁니다. 感謝することか、そして幸せの条件はたくさんあるにもかかわらず、それは見ないで感謝できないこと、不平不満のこと、それだけに注目するので、むしろ不幸になってしまうのであります。 제가 여기다가 뭐 하나 그렸습니다. 눈이 좋으신 분은 보일 때 이게 뭘까요? 이게 뭐가 보여요, 여러분? 皆さん、ここにですね、ノートにちょっと落書きをしました。何が見えますか？ 고집사님 뭐 보이세요? 여러분 눈이 좀 안 좋으시다는데. 안 보여요. 一番前でこうさん見えないから、即興もっと見えないよね。 이런 인생을 배는 게 없는 인생 이렇게 얘기하는 거죠. 見えないでしょうね。ちょっと小さい 눈이 です 좀 から。 보시면 자, 좀 더 크게 그럼. ちょっと小さいですから大きく書きますね。 자, 이게 뭐가 보입니까? 何か見えましたか？ 눈동자처럼. 이거 점을 그리려고 그랬는데 점을 그리려고.
점이 보여요. 이렇게 얘기하면 좋았을 건데. 자, 좀 요즘 다들 이제 노안이 제가 안 보이시나 봐. もう最近ですね、もう私たちもですけど、老眼が入ってきましてね、さこれ 이렇게 하면 点を 사람들이 書いたんです。丸を書きま 자, した。 대부분 이렇게 그리면 점이 보여요. 뭐 눈동자가 보여요. 제가 그림 실력이 너무 없는 거죠. 이렇게 해놓고 자 그렇게 말씀을 하십니다. まあ大体の方がですね、目のように見えますとか点が見えますとかおっしゃってくださいますが 근데 、 사실 이 큰 종이에 우리는 요 점만 보이게 되는데 이것보다 더 큰 것은 옆에 주위에 하얀 종이죠. まあ実際ですね、ここ何が見えますかって言ったら皆さんこの小さい点だけ見るんですね。実は点よりも大きいノートがあるんですけど、そのノートは見ないでですね、小さい点を見ながら先生見えませんというのが大体人間じゃないでしょうか。 하나님께서 우리에게 주신 많은 것들이 있는데 하나님께서 이거 손대지 말라 하는 것만 거기 집착하게 될 때 문제가 생기는 것입니다. 神様は私たちに多くのものを与えてくださったにもかかわらずですね、これだけは触らないで手を出さないでねって言ったものにむしろ執着することによって問題が生じてしまいます。 우리 인생에 만족함이 없을 때 그렇습니다. 私たちの人生に神様を与えてくださったという感謝満足がない時にこのようにな 어느 ります。 날 사단이 뱀에 들어간 사단이 와서 야 하나님이 정말 그러셨니? 그거 먹지 말라고. 그거 먹으면 하나님하고 똑같이 되니까 지혜롭게 되니까 하나님이 그러니까 먹지 말라 그런 거야 하니까 시험이 팍 들어버렸습니다. エデンの外でですね、食べてはいけないといったその実を食べようと食べなかったんですけど、ある日ですね、蛇が来ましてね、いやそれ食べたらね、神様のように目が開かれるんだよと言われたら、いやなるほど、今まで騙されていたんだと思いましてね、それに手を出してしまったわけです。 그래서 모든 인간은 그것을 지었음을 모든 죽는 존재가 되었습니다. ですからその手を出してしまったこと、罪を犯したことによって全ての人が死ぬことになりました。 이 죽음이라는 것은 우리가 그냥 육신의 죽음도 죽음이지만 진정한 죽음은 하나님과 분리된 상태를 얘기합니다. 私たちの肉体がこの地上を離れることも死でありますけれども、本当の死というのは神様と分離されてしまう、神様から離れてしまうことを意味します。 이렇듯 우리 삶 가운데 만족함이 없으면 문제가 생깁니다. このように私たちが神様から離れて神様に満足ができないときに問題が生じます。 출애굽한 이스라엘을 보십시오. エジプトしたこのイスラエルの民を見てみたと思います。 광야로 나니까 아무것도 없습니다. 荒野に行ったらですね、エジプトにあったようないいものが何もないんですね。 물도 없고요. 水もない。 식량도 없습니다. 食べ物もない。 먼지밖에 안 보이고요. 塵しか見えない、埃しか見えない。 그럴 때 그들이 얘기한 것은 무엇입니까? その時何と言ったんですか？ 우리가 애굽에 있을 때가 좋았다. むしろね、エジプトで奴隷だった時の方が良かったじゃないか。 거기서 마늘도 먹고 부추도 먹고 거기서 좋은 거 많이 먹었는데 여기는 먹을 게 없다. そこではもうスイカも食べた、キュウリも食べた、ニンニクも食べた、いいものだったのに、この荒野の様は何だと 불평불만을 하게 됩니다. 不平不満を言い始めたわけです。 하나님은 종되었던 노예되었던 애굽에서 그들을 자유를 주셨는데 神様は奴隷であったイスラエルの民をそこから解放してくださったにもかかわらず、 우리 인생 가운데 무엇인가 불만이 생겨서 자꾸 무엇인가를 요구하게 됩니다. 私たちも神様によって自由にされたにもかかわらず、何か不満ばっかり言ってしまう時もありま 인류의 す。 역사를 봐도 마찬가지입니다. 人類の歴史も同じです。 얼마 전까지만 해도 근대에는 공산주의와 민주주의 아니면 자본주의 이렇게 이데올로기의 사상을 가지고 있었습니다. ちょっと前まででもですね、軍隊で、 世界は軍隊じゃない 시소가 이데올로기 시소. 世界の思想がですね、民主主義、共産主義、そして、資本主義というふうにですね、イデオロギーがあったんですけれども、 공산주의는 무엇입니까? 共産主義というのは何かと言いますと、 우리가 같이 생산을 하자 이런 겁니다. 一緒に生産して一緒に分けましょうということです。 그런데 생산은 같이 하는데 나눌 때는 특권층만 많은 것을 소유합니다. そう言っておきながらですね、生産するときは一緒に生産しながら一定の特定の層の人たちだけがそれを支配することです。 그래서 사람들은 일하기 싫어합니다. ですから人はですね、働きたくなくなってきます。 내가 열심히 일하면 내가 일한 거 나눠가지고 옆 사람 줘야 되니까 싫어졌습니다. 私が一生懸命働いたものを私の手に入れたい、そしてそれを愛する人にあげたいと思うんですけれども、それはできないので嫌になるんです。 그래서 생산율이 자꾸 떨어집니다. ですから生産力が落ちます。 그래서 중국이나 옛날 구소련에서 러시아로 바뀔 때 그러한 자본주의를 도입하게 되는 거죠. ですから中国とかですね、旧ロシアなんかもですね、ソ連ですか、旧ソ連もですね、そのように、働く意欲がなくなるということで、その資本主義を導入したわけであります。 자 그렇다면 자본주의는 그러면 잘 먹고 잘 사느냐? じゃあ資本主義がうまくいくのかと言いますと、 한국에는 금수저, 흑수저의 얘기가 있습니다.
金のスプーン、韓国ではですね、金のスプーン、土のスプーンという話があるんですけど、 태어나면서 금수저를 물고 태어났냐 흙수저를 물고 태어났냐 이런 얘기를 하는 거죠. 生まれた時にですね、家に金のスプーンがあったのか、土のスプーンがあったのかということを意味しています。 많이 가진 사람이 또 많은 것을 소유해 버립니다. 多くのものを持っている人はもうさらに持つようになり、 가난하게 태어난 사람은 계속 가난해집니다. そして貧しい家で生まれた人は貧しくしかならない。 사실 노동은 노동자들이 열심히 땀 흘리고 수고를 합니다. 一生懸命ですね、労働者が働きます。 그 소유한 많은 이익들은 위에 사장들이 다 가지고 갑니다. でも働けば働こうとですね、働いた人の手に入るんじゃなく、その社長の手に入ります。 어떤 면에서 굉장히 이게 불만족스러운 일들이 많습니다. これも不満の条件であるでしょう。 이런 일들은 근대에도 있고 과거에도 있고 계속 반복되어 왔습니다. このようなことが近代でも昔もあったわけです。 오늘 성경 말씀에는 해 아래는 태양 아래는 새로운 것이 하나도 없다고 말씀하셨습니다. 今日の本文にはですね、13節を見ますと、天の下で行われる、一切のことについてとあります。そして、9節を見ますと、火の下とあります。これは火の下というのは太陽の下を意味します。 이 태양 아래에 있는 건 새로운 것이 아무것도 없다는 건 계속 반복된다는 겁니다. 太陽の下で行われていることは何にも変わりがない、いつも繰り返されているという意味です。 사람은 태어나서 이제 성장하고 또 죽습니다. 人は生まれ、そして大きくなって必ず死にます。 반복됩니다. それが繰り返されるというんです。 그 세상에 있는 모든 풀이 자라나고 그러다 다 지워버리고 다시 또 자라납니다. 世の中のですね、雑草も草もですね、生えてきます。そして伸びます。そして刈り取られ、また死んでまた生えてきます。 이 태양 아래에 있는 모든 것은 그렇습니다. この太陽の下で行われることはすべてそうです。 그것은 허무하다라는 것을 얘기하는 겁니다. それはですね、すべて虚しいことだと言っているのであります。 오늘 중고등부 예배 때 이제 다람쥐 쳇바퀴를 얘기를 좀 했습니다. 中高等部の礼拝の時朝ですね、リスと言ったらね、それは違うよ、ハムスターだよって言われましたけど、ハムスターがくるくる回る話をしました。 근데 우리 때는요 다람쥐를 이렇게 우리 안에 놓고서는 거기다 쳇바퀴를 이렇게 돌게 하고 그랬다고 이렇게 얘기를 하니까 하는 말에 애들이 어우 요즘 그런 거 안 한다는 거예요. 그래서 뭐냐 했더니 다람쥐가 안 하고 요즘 함스터가 한다고. 시대가 변했나 봐요. 牧師がですね、いや昔はね、リスがね、こうくるくるカゴの中で回って走ったんだよって言ったら、いや先生、今はリスじゃないですよ、ハムスターですよと子供たちに教えられました。 아무튼 그 쳇바퀴라는 것은 똑같은 것을 계속 돌지만 변화가 없습니다. カゴの中でですね、くるくる回るように一生懸命走るんですけれども、全然位置が変わらないようなこう丸いカゴをつけておくと、その中で走り続けます。 새로운 것이 없다, 반복된다. 이것은 뭐냐면 허무한 것을 얘기하는 겁니다. この新しいものは何もないということはですね、何かというと虚しいことを意味しています。 옛날 소련 시대 때에 이데올로기 사상이 있었기 때문에 사상이 틀린 사람들은 잡아다가 감옥에 집어넣습니다. 昔ソ連の時代にですね、イデオロギー思想がありまして、その思想が違う人たちは捕まえられ、政治犯としてですね、思想犯として、投獄されました。 북한도 정치범들은 잡아다가 탄광에 집어넣어서 거기서 평생 지내게 하고 그렇습니다. 今北朝鮮でもですね、思想が違う人はそのようにすると聞いています。 정권이 바뀐다면은 사상범이 되면 그냥 뭐 그런 일도 아직 그냥 죽여버립니다. 政権が変わってからはですね、今はもうすでにすぐに殺されてしまうんですけれど、 자, 이렇게 사상이 틀린 사람은 굉장히 두려운 존재이기 때문에 그들을 가두고 변화시키려고 노력을 합니다. そのように思想が違う人をですね、一定のところに箇所に閉じ込めておいて、その思想を変えようとするんです。 옛날 소련은 이런 방법을 했었습니다. そのためにソ連は次のような方法を用いま 그 した。 사람들을 감옥에 집어넣습니다. その人たちを投獄し、 그리고 아침에 일어나면 그들에게 곡괭이와 삽 한 자루를 줍니다. そして朝起きたらですね、その人にシャベルをですね、スコップみたいなものをあげます。 그리고 땅을 파괴하는 거죠. そして地面を掘りなさいと言います。 러시아는 겨울에는 땅이 꽁꽁 얼기 때문에 땅 파는 게 굉장히 힘듭니다. ロシアは寒いですから、冬は寒いですから、土が凍りますから、土を掘れと言っても非常に硬いところを掘ることになりま 이 す。 사람들은 땅을 파면서 이렇게 생각합니다. 彼らはですね、言われた通りに土を掘りながらこのように考えます。 내가 이 땅을 파면 여기다 나를 묻으려고 그러는구나. ここに穴を掘ってこの私をここに埋めてしまおうというのかなと思いながら掘ります。 체념하는 마음으로 그 땅을 파게 됩니다. そしてそう考えながら掘るんですが、 그런데 그 땅을 다 파는 작업이 끝나면 나오라 그럽니다. その穴を掘りますとですね、出てきなさいと言われます。 그리고 그 땅을 다시 삽으로 메우라고 얘기하는 거야. 今あなたがその掘った穴をもう一度その土を持って埋めなさいと。 그 사람이 이제 이렇게 생각합니다. そうするとその囚人はこのように考えます。 아, 나에게도 소망이 있구나.
俺にもまだ希望があるのかと、 아직 내가 살 수가 있구나. まだ生きる道があるの 그 か。 다음 날이 됩니다. 次の日です。 또 아침이 되면 또 땅을 파괴합니다. また次の日の朝はですね、また同じと掘れと言われるんです。 어저께 팠던 땅인데요. また昨日と同じところ掘れと言われるんで、 그리고 다시 또 메꾸라 그러는 거예요. またそれを掘ったらまたそれを埋めなさい 자, と言われます。 이것을 1년, 2년, 3년 이렇게 반복해서 시킵니다. これを毎日ですね、1年、2年、3年と繰り返しやらせるんです。 그런 가운데 이 사람은 이제 정말 삶의 의욕이 없어집니다. そのようにすれば必ずその囚人は生きる意欲をなくします。 처음에는 겁이 있고 두려움이 있었습니다. 最初はですね、死ぬのかな、生きるのかな、死ぬのかな、生きる、こういうことも考えたりしま 그런데 す。 반복하면서 이제 자기가 땅을 파는 이유와 목적을 잃어버리는 겁니다. それを毎日繰り返し何年経ちますと、なぜ今掘っているのか、なぜ埋めているのかが分からなくなります。 그리고 땅을 파고 아니면 메꾸고 이거 의미가 없기 때문에 살기 싫어집니다. その埋めたり掘ったりを繰り返していくうちにですね、もう生きることが嫌になります。 지금까지 자기가 나라를 이렇게 바꾸고 했던 것들 많은 사상들을 그것이 무의미하게 생각되어져 버리는 겁니다. そして自分が今までですね、政治をイデオロギーを変えようと一生懸命燃えていたその闘志がなくなってしまうんです。 그래서 사람이 미쳐버린다 그럽니다. 最後にはその人は必ず気が狂うと言われています。 그 상태에서 밖에 내버려도 이 사람은요 아무런 영향력이 없는 사람이 되어버린다는 겁니다. その状態でその人をどんなに社会に出しても反社会的な動きは全くしないと言われています。 무엇이 사람을 이렇게 무능력하게 만듭니까? このように人を無能力、そして無意欲にさせてしまうものは何なんでしょうか。 의미 없는 반복됨입니다. 意味がない繰り返しをすることによって人はそのようになってしまいます。 학생들도 마찬가지입니다. 学生も同じです。 가끔 살기 싫다, 공부하기 싫다, 죽어버리고 싶다 이런 애들이 있습니다. 若い子であってでもですね、もう希望に満ち溢れたはずのその若い世代の子がですね、生きる意味がないというんです。最近の子は 아침에 일어납니다. 朝起きます。 학교에 갑니다. 学校に行きます。 집에 돌아옵니다. 家に帰ります。 샤워를 합니다. シャワーをして 잠을 잡니다. 寝ます。 또 일어납니다. また起きて 또 학교에 갑니다. 学校に行き 또 끝나면 집에 돌아옵니다. 帰ってきて 매일 반복되는 생활입니다. 同じことを繰り返すんです。 우리들의 일하는 것도 마찬가지입니다. 仕事も同じでしょう。 아무런 목적 없이 일을 하면요 그 일도 무의미하게 되는 겁니다. 同じ仕事をしていてもその目的意識を持っていけないのであればその仕事は無意味になります。 이 해 아래에 있는 것은 모든 것이 다 그렇다는 겁니다. この火の下にある、太陽の下にあることは全てそうだと今日の聖書は教えているんで 그렇다면 す。 성경은 이 해 아래에 있는 우리들의 세상인데 이 해 아래에 있는 세상이 그러니까 다 죽어버려라 이렇게 얘기하고 있는 じゃ 겁니까? あ聖書はですね、そのように火の下にある、太陽の下にあるものは全て虚しいから私たちは生きる意味がないよということが結論として言いたいんでしょうか。 아니에요. 違います。 무엇입니까? 何が言いたいかとい 해 うと、 아래의 세상은 그러니까 너희가 해 위에 있는 세상을 바라봐라 이것을 얘기하기 위해서 해 밑의 세상을 얘기하고 있는 겁니다. 太陽の下にある世界を見るとそのようなものしかないんだから太陽の上の世界を見なさいと言っているのであります。 태양 위에 영원한 세계를 바라보라는 겁니다. この世の中を見ないで永遠の世界を見なさいと言ってるんです。 반복되는 이 세상이 아니라 영원히 전개되는 세상을 바라보라는 겁니다. 繰り返すこの無意味な世界を見るのではなくて永遠の国を見上げなさいと言ってるんです。 여러분 가끔 비행기를 타시죠? 皆さんはこの中で飛行機に乗ったことがない方は 거의 뭐 일본에 한국에서 여기 오셨으니까 다 비행기를 타셨지 뭐. 大体ね、国内線でも乗ったことがありますよね。 비행기를 타면 여기 막 오늘도 비가 오는데 막 비가 오고 태풍이 쳐도요. 飛行機に乗った方は経験されたかもしれませんけれども、今日みたいに台風が来たり雨が降ったりしたとしても 그런데 구름 위로 올라가면요 날씨가 아주 쨍쨍해 태양이 찝니다. ものすごい雨の中で離陸したとしても雲の上に行った瞬間ですね、ものすごいさんさんとした日差しを浴びる 오히려 こと 그 になります。 밑에 구름이 쫙 깔린 거 보면 야 멋있다 이렇게 생각되는 거죠. そしてですね、低いところに飛行機の下にある雲を見て綺麗だなと思うんですよね。 우리가 단지 이 세상에 살면서 구름 위에만 올라가도 그렇게 멋있는 광경이 펼쳐집니다. 私たちが生きているこの世界でこの雲の上に登っただけでもこれぐらい世界が違うんで 그런데 す。 만약에 태양 위의 세계에 갈 수 있다면 어떤 세계가 전개될까요? 太陽の上の世界だったらもっとどんな世界なんでしょう。 우리는 상상도 할 수 없는 세계입니다. 私たちが想像もできない世界だと思います。 많은 과학자들이 그것을 연구합니다. その多くの科学者たちはそれを研究するんですけど、 그러나 태양계를 벗어난 사람은 지금까지 한 사람도 없습니다. 今までですね、太陽系を出た人は一人もいません。 이런 태양계 같은 이 세상의 천체가 뭐 엄청 몇만 개, 몇억 개 뭐 있다는 그런 얘기도 있습니다. もう太陽系のようなこのような銀河系がですね、もう宇宙にはね、もう何億もあるじゃないかという話もありま 그래서 す。 저는 이 과학자들이 굉장히 이익가게 뭐라 그러냐 지목대로 막 얘기하는 것 같아 기분에. でもこの科学者たちもですね、自分勝手に言ってるんじゃないかなと思うのは、 이 세상에 조그만 이 세상도 다 흙에 있는
흙의 모래알도 셀 수 없으면서 이 우주를 어떻게 셀 수 있습니까? 私たちが手に握ったこの砂の数も数えられない人間がですね、どうやって宇宙の数を数えることができるんでしょう。 그 어떤 영원한 세계, 참 꿈의 나라, 하나님의 영원한 그 세계를 우리가 가질 수 있다면 그곳에서 사는 인생은 얼마나 복될까요? 私たちがこの永遠の世界を作った、宇宙すべてを作った神様の世界を見ながら生きることができるとするなら、どんなに素晴らしい人生 우리 でしょう。 인생의 목표를 가지고 살라는 겁니다. 私たちの目標を天に置きましょうということです。 어떤 사람이 여기 땅을 열심히 파고 있습니다. ある人は一生懸命土を掘るかもしれません。 땅을 파는데 이 사람이 일을 하기 싫어하는 거야. そして土を掘りながらですね、嫌だなと思うんです。 아이고, 내가 새가 빠져. 내가 일은 다 하고 돈은 다른 사람이 벌고, 아이고 하기 싫어하면서 땅을 파고 있습니다. 一生懸命ですね、あいごこれを掘っても俺のもんにならない、あいごと言いながらですね、土を掘るんですね。 그랬더니 어떤 한 분이 와서 이렇게 말씀하시는 거예요. ある人がこう言いました。 당신이 지금 여기 땅을 파고 있는 이유가 있습니다. あなたが今ね、土をここ掘っている意味があるんですよ。 여기에 파이프가 있는데 요 가스관이 묻혀 있는데 요 가스를 당신이 점검해 주시는 겁니다. 今このね、もうちょっと掘っていきますと気をつけてください。この下にガス管がありますけどね、このガス管あなたがちょっとチェックしてほしいから。 이 고시의 이 생명, 여러분들의 생명이 당신의 어깨에 달려 있습니다. 今あなたが気をつけてね、これをチェックしていただくためにこのガス管のところまで掘っていただいて、チェックしていただいて、この甲府市皆さんのガスの安全をあなたが守ってるんですよと言えばです。 그러면 이 사람이 이제 일하는 부리가 틀려지는 거예요. 행동이 틀려지는 거예요. その同じ土を掘るという行為が意味があるものになるでしょう。 땅을 한 산삽을 퍼도요 의미가 있는 겁니다. もし3センチほど掘ったとしても意味があるものでしょ 내 う。 손에 이 고시의 사람들의 생명이 달려 있다. いや私がこれをどう掘るかによってこの甲府市のガスを使っている市民の命がかかっていると思えばですね、違い 이것이 ます。 바로 태양 위의 세계를 바라보는 삶이 아닐까요? これが太陽の上の世界を見る生き方ではないでしょうか。 학생들도 마찬가지입니다. 学生も同じです。 그냥 학교 갔다가 学校行って 돌아오는 것으로 帰って終わるん 끝나버린다면 じゃなくて 의미가 없습니다. それは意味がないものですから、 그러나 내가 이 학문을 통해서 この学問をすることによって 내가 어떠한 일을 하게 될 때에 この学問を学んで、そして仕事に就くとする。 생명을 살리고 사람을 살리는 일이라면 それが私のための、私の有益のための、私の利益のための仕事じゃなく、それが人の命を助け、人の 목표를 ため 가지고 ので 내가 あれば、 일을 할 수 있다면 そのような人のため、神のためという目標を持って生きるのであれば、 공부가 의미가 있는 거죠. 勉強するのも意味があるんです。 부모님들이 많은 일들을 하십니다. お父さんお母さんも一生懸命子供たちのためにやります。 밤새서 일도 하십니다. そして夜を明かしてお仕事もなさいます。 근데 단지 그 일만 하기 위해서 그 일을 한다면 그 일은 정말 하기 싫은 일입니다. でもそれがお金を儲けることだけのためにやるのであれば、本当にこれほど嫌な仕事はないんで 그런데 す。 그 일이 내 가족의 사랑을, 내 가족의 행복을, 내 가족의 장래를 위해서 내가 땀을 흘리는 거기 때문에 의미가 있는 겁니다. でもそれがですね、ただ私のためではなくて、お金のためではなくて、目的が神様のためにするのであれば、家族のためにするのであれば、愛を持ってやるのであれば意味があるでしょう。 우리의 일상적인 생활에서 그러한 목적도 이와 같습니다. 私たちの日常生活もこのように目的があるものに変わればいいなと思います。 그런데 많은 목적들 가운데서 더 큰 목적, 영원한 것을 목적을 들고 내 삶을 연결시키면 그것이 최고의 인생이라고 오늘 본문 말씀은 우리에게 교훈하고 있는 것입니다. 今日の本文はですね、その目的がないよりは目的がある方がいいんですけれども、その目的が永遠のものになればいいなということで書かれている今日の本文であります。 예수님은 그 때문에 우리를 위해서 죽기까지 피를 흘리시며 우리를 위해서 십자가에 달려 돌아가 주셨습니다. イエス様は私たちにそのために、永遠の命を与えるために、私たちのために十字架について死んでくださいま 이 した。 해 아래 있는 것을 위한 것이 아니라 영원한 세계를 위해서 우리를 위해 십자가 달려 돌아가신 것입니다. 私たちがこの永遠のものを得るために、この地上でうまく生きるためにではなくて、永遠のものを得るために、永遠の命を与えるために死んでくださったの 그 であります。 목적이 너무나도 확실하기 때문에 그 죽음조차도 그것을 바꾸지 못했습니다. その明確な目的がありましたから、私たちに永遠の命を与えるという明確な目的のために十字架につくことさえ恐れませんでした。 다시 처음으로 한번 돌아가서 생각해 봅시다. もう一度最初に考えてみたいと思います。 마지막 시대는요 우리에게 계속해서 불만족스러운 것이 다가올 것입니다. この終わりの時代になればなるほどですね、私たちに近づいてくる、挑戦してくるものがあるはずです。 오늘 본문 말씀은 솔로몬이라는 위대한 왕이 기록한 것입니다. 今日の伝道者の書というのはソロモンという王様が書かれた本であります。 그는 이스라엘의 최고의 부귀와 영화를 누렸던 그러한 왕이었습니다. 彼は王様の中でもイスラエルの王の中でも最高の富と名誉と名声を得た王でありました。 나라가 강할 때는요 옆에 주변 나라들에게 조공 세금을 받으면서 그러면서 주의 나라를 경영하는 그러한 위치까지도 있었습니다. 自分の国がもう本当に栄える時には自分の国のみならず周辺の国から税金を納めさせるほどの勢力がありました。 그래서
1년에 한 번 걷어들인 세금이요 금 666달란트라고 성경은 기록합니다. 聖書はですね、その集めた税金の数がですね、666タラントであったと書いてあります。 대충 계산해서요 금 1달란트는 1억 엔 정도 될 겁니다. 大体の本当におよその計算でありますけれども、1タラントというのが1億 엥. 円であります。 그렇다면 만약 666억 엔을 1년에 세금을 받았다면 옛날 몇천 년 전의 얘기인데 지금 돈의 가치가 얼마나 이렇게 위아래로 흔들렸습니까? 今ですね、今の価値の1億円ではなく、何千年前のソロモンの時代の666億円ですから、この時代の差だけ考えても、このお金は非常に大きな額であることが分かります。 그런 것을 생각하면 몇 조가 아니라 그 이상 되는 엄청난 부를 누렸던 그런 왕이었다는 겁니다. もう数えきれないほどのですね、富を味わっていた王であることは間違いありません。 그런 모든 것을 다 경험한 사람이 마지막에 얘기하기를 허무하다 이렇게 얘기한 겁니다. そのような富を得たソロモンがですね、最後に言った言葉が、すべては空の空、虚しいと言ったんです。 그런데 인류의 역사를 논한 것입니다. 彼は 인류의 역사 歴史を 논한 것이다. 론짓다. 論じたんでありますけれど、 다시 말해서 이 세상의 마지막도 그렇게 될 것입니다. 彼が言ったようにですね、この終わりの世の終わりの時代も同じようになるということを意味しています。 666달란트라는 것은 이 세상에서 제일 높은 경제력을 얘기한 겁니다. 666億というその数字はですね、この世界で一番大きな経済力を持つことを意味しています。 지금도 이 세상의 모든 경제력을 자기 손에 움키려는 사람들이 있습니다. 今も世界の経済力を自分の手で握ろうとしている勢力があります。 그리고 마지막에 성경은 예언하기를 적그리스도가 나타나서 마지막에 그러한 경제를 주도한다고 기록되어 있습니다. そしてその勢力が出てきた後に、もっと最後にはですね、反キリストが出てきて、その勢力をまた手の中に収めるとあ 지혜 り 있는 ます。 자는 그 수를 세어봐라 6일 것이다. その知恵のある者はその数を数えてみなさい。その数字は666であると聖書は語ってい 그런 ます。 적그리스도의 666에 관해서 많은 논쟁이 있습니다. 反キリストですとか666に関して多くの神学者たちの多くの話があります。 특정 인물을 지정하는 것은 위험한 얘기입니다. 666は何を表している、誰を表している、このように指摘することは非常に危ないです。 어떤 나라의 뭐 대통령이다 이런 사람도 있고 ある国の大統領だとか、 어떤 종교의 지도자다라고 하는 사람들도 있고 ある宗教の指導者だとか、 많은 가능성은 열어둘 수 있습니다. もちろんあらゆる可能性は否定できませんけれども、 그러나 우리가 확실히 알을 것은 세상의 경제를 지배하는 사람입니다. 確実に聖書が言っていることは、この世界の経済力、しかも大きな経済力を支配する者が出てくることは間違いありません。 미국도 그렇고 지금 일본도 개인 번호를 나눠주고 있습니다. アメリカももうすでに始めています。日本もそうですけれども、マイナンバーというものを実施しています。 그것은 무엇을 하냐면 개인 신상 정보, 個人の 조호, 個人情報とかですね。 그다음에 금융기관의 정보, それから金融機関の通帳にお金がいくらあるかという情報、 건강보험의 정보, それから健康保険の情報、 연금의 정보, それから年金の情報、 그런 모든 정보를 그 번호 하나로 다 알 수 있는 시스템입니다. それをすべての個人情報をたった一つの何桁の数字によってですね、すべて知ることがある特定の人たちが知ることができるというマイナンバーというのがそういうシステムであり 어떤 ます。 사람에게 시학에서 편지 한 통이 왔습니다. ある日ですね、市役所からですね、通知が来ました。 당신이 세금을 안 내면 당신에게 강제로 시행하겠습니다. 이런 편지죠. ですね、税金を払わなければあなたに強制的に税金を徴収することになりますよと、 강제로 행정을 처리하겠습니다. 이런 얘기입니다. 強制的に行政を処理しますという話であります。 며칠이 지났습니다. 何日過ぎまして、 그 사람 통장에서 돈이 없어졌어요. そうするとその人の金融機関の通帳からですね、お金が勝手になくなります。 알아보니까 시에서 빼간 겁니다. それは市が勝手に引き落としたものであります。 자, 만약에 대기업의 큰 사람들이 만약에 세금을 안 냈어요? 그러면 그것을 빼가도 보통 사람들은 당연하다. 그럴 수 있지. 그거 맞는 말이야. 이렇게 얘기할 수 있습니다. 例えば大企業で税金をなんていうんですか、脱税をしました。そしてそのことを適用しまして、あなたの大企業のですね、脱税した税金を勝手に取りますと言ったら、それはもう当たり前でしょうというかもしれません。 그런데 어떤 사람이 너무나 힘들게 사는 거예요. でもある方がですね、個人でありますけれども、非常に貧しい生活をしていまして、 먹고 살기도 힘들어요. 食べることにも困っている人 근데 が、 그 사람이 가진 걸 다 빼앗아가 버리는
버린다면 税金を払いたくないからじゃなく払えないから払わないのに払えないのにそれをもし勝手に取っていくのであ 그것에 れば 대해서 생명의 존엄성을 침해하는 것이 되는 거 아니겠습니까? それはその生命を維持するその生命線を断つことではないんでしょうか。 마지막에 그런 모든 정보를 내가 내 손에 쥐어버린다면 もしそのマイナンバーによって自分の個人情報すべての人の個人情報を全部手に握るというのであれば 어떤 특정 인물의 그러한 사람들의 세상의 지배는 간단하게 된다는 거죠. その番号を通してですねある特定の一定の人物によってすべての経済力を一つにすることは簡単なことであります。 자, 이 세상이 어떻게 흘러갈지 우리는 예측할 수가 今 없습니다. 私たちこのような世の中がどのように流れていくかは 그러나 聖書に書いてある通りで 마지막에는 す。 세상에 그렇게 세상의 태양 아래 해 아래 있는 모든 것들은 그렇게 되어져 갈 것입니다. でも太陽の下で行われることはすべてこのようにですね虚しく変わっていくことと思います。 마지막에 그러나 이 모든 것들을 하나님이 해 아래 있는 것은 다 태워버리고 영원한 세계를 우리에게 주신다고 약속하셨습니다. でもこの火の下にあるものはすべて最後の時代には最後の時にはすべて燃やされて神様がまた新しい国を作ってくださるとあります。 그러면 우리가 목적할 것은 당연 기정 사실이 된 것입니다. 私たちが目的をはっきりしなくてはいけません。 이 세상에 있는 것을 목적으로 두지 않냐고 영원한 것을 목적으로 두고 살아야 되겠습니다. 私たちが世の中のものに目標を置いてはならないということがここでわかります。 그러나 이 세상에서 우리는 일을 합니다. 私たちはでもこの地上に足をつけて生きています。 이 세상에서 밥을 먹고 살아야 됩니다. そして私たちは食べないとお腹が空きます。 이 세상에 있는 재료를 가지고 영원한 세계를 위해서 사는 그것이 진정 하나님께서 원하는 인생일 줄로 믿습니다. この世の中にあるものを通して永遠のために生きるもの、これが神様が願っている知恵のある生き方であります。 이 해 아래는 새 것이 아무것도 없나니 この太陽の下、火の下では新しいものは何もないと聖書は語ってい 그러므로 ます。 위의 것을 보고 살아야 되겠습니다. ですから私たちは天の上にあるもののために生きなくてはなりま 그럴 せ 때 ん。 봉사가 기쁜 것입니다. そのような時にこそ奉仕も嬉しい喜びがあるんです。 그럴 때 섬기는 것이 기뻐지는 そ 것입니다. のような時にこそ私たちが使えることが喜びがあるんです。 일을 하는 것이 피곤한데 기쁨을 가지고 할 수 있다는 겁니다. 同じ仕事をしても天の上に目標を置く時に私たちは疲れを感じないんであります。 이럴 때 하는 말이 무엇입니까? そのような時に 아, 살만 난다 이겁니다. ああ生きてるなーって言うんですよね。 자, 이 어려운 세상입니다. 私たちは本当に難しい大変な時代に生きています。 힘든 일입니다. 生きることも大変であります。 그러나 하늘 위의 것을 바라보러 여러분 살만 나는 인생 되시길 주님의 이름으로 축원드립니다. では皆さん火の上のことを思いながらですね、ああ今日も一日感謝だなと生きる喜びを毎日感じていただきたいと思います。 기도하겠습니다.